안녕하십니까. 올드보이 아나운서 이영구입니다. 오늘도 참 좋은 분이 오셔서 모셨습니다. 근데 이분이 음성도 좋고 가창력도 좋고 아마도 앞으로 큰 가수가 되지 않을까 싶은데 여러분께 소개해 올리겠습니다. 바로 명지 씨입니다. 인사해 주시죠. 안녕하세요. 안녕하세요. 네. 반갑습니다. 안녕하십니까. 저는 가수 명지라고 합니다. 너무 반갑고요. 오늘 좋은 시간 그리고 또 한 수 더 배워가는 시간 됐으면 좋겠어요. 기대가 네. 됩니다. 아주 모습이 요즘 젊은이의 모습 아주 그대로 아주 멋집니다. 아유 너무 과찬을 해주셔서 네. 감사합니다. 가수에 등용한 지가 얼마 안 되셨죠? 제가 보기에는 약간 좀 어려 보인다는 이야기를 가끔씩 네네. 듣곤 하는데요. 제가 지금 약간 좀 무명 가수로 벌써 한 13년. 어릴 때 그 그룹에 들어갔다고. 네. 허니비라는 그룹으로 2008년에 제일 네. 처음 이제 가요계에 네. 발을 들였고요. 어, 2012년부터 제가 지금 명지라는 이름으로 솔로 네. 활동을 하고 있습니다. 원래 이게 본명이에요? 네, 네. 성을 딱 띄고 김명지 씨입니다. 여러분들 맞습니다. 좋아하시는 팬들 많으실 줄 믿습니다만은. 근데 오늘 저희 방송 네네. 부산 MBC 레코드실이거든요. 네. 여기 왕호전 축구전 오신 소감이 어떻습니까? 선생님 솔직히 말씀드려서 요새 참 빠른 시대잖아요. 너무 네. 디지털화된 그런 시대인데 굉장히 좀 아날로그적인 약간의 네. 좀 옛것의 그런 향수에 젖을 수 있는 네. 그런 느낌이 들고 좀 아까 또 허니비 말씀을 잠깐 해주셨는데 제가 기억이 불현듯 나는 거예요. 허니비 때 그때 당시에 제가 이곳에 왔던 기억이 납니다. 그래요? 그때 당시에 그때 대표님과 그때 당시에 있으셨던 분들이랑 이곳에 와서 홍보를 막 했었던 기억이 나요. 앨범을 들고 와가지고 네, 네. 그래서 되게 신기하게 또 봐주신 분들도 계셨어요. 네. CD를 들고 이렇게 인사를 하러 왔네 네. 하면서 그랬던 기억이 나서 되게 좀 감회가 좀 새롭네요. 근데 보기는 굉장히 어려 보이는데. 혹시 제가 몇 살 같이 네? 보이시나요? 그래서- 너무 어려운 질문을 아니 난 정말로 감을 못 잡으시네. 네, 한 20대 아주 초로 생각. 세상에, 전혀 예측을 정말요? 못 하겠어요. 그럼 저 오늘은 20대 초반 할게요. 네, 아니 그래서 그런데 아시는 분이 명기 씨를 이게 가까이 하고 또 팬들이 많으실 줄 믿습니다만은 그 명품 보이스다. 아이고. 보이스를 아주 직잘하고 그리고 또 어찌 보면 애틋하고 아련한 그런 애절한 그런 보이스도 또 갖고 있다는 그런 평을 들었습니다. 왕호 전축국전 지금 3만 명 정도가 보고 계신데요. 그 외에 또 아주 우리 좀 명지 씨라든지 또 네네. 유명한 분들이 나오시면 또 이게 확 늘 수도 있어요. 저도 너무 우리 영광이네요. 애청자, 애독자 여러분께 네. 한 말씀 또 해주시죠. 오늘 이렇게 좋은 기회가 돼서요. 저는 진짜 음악에 대해서 좀 한 수 배워간다라는 생각을 가지고 왔어요. 네. 그리고 제가 보기에는 안 그렇게 보이겠지만 이런 분위기를 너무 좋아해요. 약간 그래요? 좀 어. 감수성이 제가 굉장히 짙거든요. 네, 아이고. 네, 네. 그래서 오늘 분위기는 너무 좋고 굉장히 네. 편안한 그런 네. 마음으로 함께 네. 해보고 싶습니다. 지난 시간에도 얘기를 했습니다만 저희들은 여기 레코드가 한 2만 5천, 한 3만원 가까이 되거든요. 이걸 LP판으로 직접 저희들이 들려드리고 네네. 젊은 분들에게 요즘 또 그 아주 젊은 가수들의 노래 정말 잘하지 않습니까? 아유. 근데 그러나 과거에 근 100년의 역사를 갖고 있는 네. 과거의 선배들은 또 이런 상태에서 노래를 부른다, 불렀다 하는 것을 물론 이 LP판을 들으니까 이 스크래치 잡음이 좀 나고 할 거예요. 전 그게 너무 네. 좋아요. 아, 그래요? 네. 이해를 해 주시니까 고맙습니다. 너무 좋습니다. 오늘 그 명지 씨와 함께 들어볼 노래가 있는데 네. 명지 씨가 좀 소개를 해 주실까요? 이 노래는 아는 분들이 아마 많지 않으실 거라는 생각이 좀 듭니다. 권혜경 선생님의 곡이에요. 산장의 여인. 아주 세월의 저희 흔적을 문화방송에 지금 느껴지네요. 1번부터 2만 5천 이상 나오는데 이게 KP 그 번호예요? 399번입니다. 399번. 굉장히 오래된 자켓이 되겠습니다. 이건 KP 9번이에요. 9번. 와 이건 9번이에요. 세상에. 굉장히 오래된 자켓을 여러분께 보여드렸는데 1957년도에 나온 곡입니다. 데뷔곡이자 대표곡이 되겠는데 자
서두가 조금 더 죄송합니다. 얼른 들어봐야 될 것 같아요. 산장의 여인 함께 감상하시겠습니다. 아무도 날 찾는 이 없는 외로운 이 산장에 단풍잎만 채고 떨어져 쌓여 있네. 세상에 버림받고 사랑마저 물리친 몸 병들어 쓰라린 가슴을 부여안고 나 홀로 재생의 길 찾으며 외로이 살아가네. 아무도 날 찾는 이 없는 외로운 이 산장에 풀벌에만 애초로이 밤새워 울고 있네. 해눈에 별을 보고 속삭이던 지난 날의 추억을 더듬어 적막한 이 한밤에 님배월 그날을 생각하며 쓸쓸히 살아가네. 1957년에 나온 곡입니다. 반야월 작사, 이재호 작곡, 산장의 여인. 네. 아무도 날 찾는 이 없는 외로운 이 산장에 단풍잎만 채곡 떨어져 쌓여 있네. 아주 슬픈 가사에다가 네네. 노래 또한 그 애절하게 좀 들리는데 사실은 이 노래는요 애독자 중에서 조안나 리라는 분이 신청을 해주신 곡이기도 하는데 우리 명지 씨가 또 함께 저와 함께 이렇게 얘기를 하고 있습니다만은 특히 이 산장의 여인은 말이죠. 지금 그 쓸쓸한 얘기 나오고 뭐 가을 얘기다고 하니까 네. 이 만추의 계절 또 운시가 있다고 할까 또 아픔을 같이 느낄 수 있는. 근데 권혜경 씨가요 생전에 이런 얘기를 했습니다. 본인의 인생 역정이 어쩌면은 이 노랫말과 너무 같아서 속상하다. 세상에. 네, 이분은 가수 활동은 그렇게 많이 하지 않은 걸로 되어 있습니다. 강원도 삼척이 고향인데요. 옛날에는 그 대문이 문간이 뭐 여러 개 있었다고 그러죠. 대문 3개를 지나야만 집에 들어갈 수 있을 정도로 굉장히 그 부유한 가정에서 태어났습니다. 당시에는 그 은행혼이라고 그러면은요.
굉장했습니다. 공무원, 은행원 정도. 지금 은행원으로, 들어가기 힘든데요. 조흥은행에 조흥은행? 입사를 했다고 하는데 부모들은 굉장히 반대를 했다고 그래요. 가수가 되는 길을. 그때만 하더라도 네네네. 뭐 딴따라하고 뭐 배고프다 하고 그랬잖아요. 네. 근데 그 좋은 은행을 직원 생활을 관두고 1956년에 서울중앙방송 KBS의 전신이죠. 제2기 전속 가수로 입단을 했습니다. 노래를 잘 불렀다는 얘기죠. 전속 그래서, 가수라고 네. 하면 이때도 오디션 같은 게 있었던 그럼요. 건가요? 굉장히 그 당시에 까다롭죠. 우리 부산 MBC에도 네. 전속 가수 출신들이 뭐 많이 있습니다만, 뭐 정풍송 씨라든지 뭐 노래한 진송남 씨 같은 분도 좀 있습니다만은 아무튼 이분이 네. 전속 가수로 입사해가지고 부른 노래가 바로 이 산장의 여인이 데뷔곡이자 대히트곡이 되겠죠. 이 마산 출신의 유명한 작사가죠. 반야울 씨. 이분이 그 연예단을 이끌고 마산 가포에 위문 공연을 갔는데 유독 그 강당 맨 뒤쪽에 말이죠. 어떤 여인이 하염없이 앉아서 눈물 짓고 있더라. 그 산장병동에서 외롭게 병마가 싸우고 있어서 그 사실을 이 반야울 선생이 작사가가 알고 자 이래 대한 사연을 내가 작사를 하니까 그걸 수작해가지고 나온 곡이 바로 이 산장의 여인입니다. 그런데 스타가 되고 노래가 히트함과 동시에 기구한 운명에 봉착하게 됐다. 불행이 시작되었다고 볼 수가 있는데 그것이 뭐냐면은 29살에 그 당시에 그 심장 판막증이라는 세상에. 병을 얻었습니다. 그 다음에 그 후유증으로 후두 암을 또 알게 됐어요. 가수로서는 거의 치명적인. 치명적이죠. 네. 그래서 1960년대 중반에 가수 활동을 중단하게 됩니다. 너무 짧은 네, 그 생활이네요. 짧은 기간에 이 산장의 여인이 원체 그 당시에 큰 히트를 했기 때문에 짧은 기간이었지만은 이분을 잊지 못하는 거예요. 네. 그때 당시에 선생님 혹시 인기가 어느 정도였는지 저는 감이 안 와서 그런데 제가 이 노래도 뭐 바로 내가 남자인 저도 이걸 부를 수 있을 정도로 그만큼 히트했던 곡이기 때문에 국민가요였군요. 네, 그럼요. 아무도 날 찾는 이 없는 외로운 이 산장에 뭐 이렇게 단풍이만 뭐 거의 다 우리 또래는 다 이 노래를 알 정도로 굉장히 유명했던 곡입니다. 근데 이분은 평생을 결혼을 하지 않았습니다. 그래서 평소에 두 가지 푸념을 했는데 하나는 내 이 산장의 여인이 히트해서 좋지만은 어찌 내 운명하고 같이 이렇게 기구하느냐 이런 얘기를 했고 그 다음에 멋진 연애를 한번 해봤으면 좋았는데 그 연애할 시간도 없고 몸도 안 좋고 하니까 결국은 미혼으로서 77살의 나이로 세상을 마감했다. 이런 얘기를 드릴 수가 있겠고요. 이후에 그러니까 노래를 정식으로 크게 활동을 못하지만은 그 봉사활동 같이 노래는 할 수 있잖아요. 그런데 교도소라든지 소년원 이런 데 찾아다니면서 위문 공연을 평생을 했어요. 그러니까 아픈 몸을 이끌고 그렇게 했다니까. 본인도 굉장히 외로웠음에도 불구하고 그럼요. 많은 이들에게 네. 좀 이렇게 그러니까, 행복함을 주기 위해서 네, 짧은 가수 활동을 접고 평생을 아픈 몸을 이끌고 봉사 활동으로서 일생을 마쳤다. 그러니까 우리 왕호 전축국전에서는 뭐 당연히 이분을 한번 소개를 해드릴 그럴 만한 충분한 인물이 되고 조한나 리 선생께서 또 이렇게 신청을 하셨고 우리 명지 씨도 또 좋아하시고 해서 같이 오늘 이 얘기를 하게 되는데 그러면 이제 명지 씨 얘기를 좀 이제 해야 되겠는데 명지 씨는 내가 깜짝 놀랐어요. 보니까 5승을 하셨대요. 네, 저는 제가 4대 우승자인데요. 네. 1대가 박서진이라는 가수가 있습니다. 네. 2대가 우리 진달래 씨, 그리고 3대가 영웅 씨, 그리고 제가 4번째 우승. 그렇군요. 그런데 또 하나 놀라울 것은요, 여러분. 지금 영탁 씨가 네, 그 유명하죠. 2등을 했지 않습니까? 2등을 네. 했잖아. 맞습니다. 그리고 이 영탁 씨가 보니까 작사, 작곡을 하고요. 네. 요즘 뭐 굉장해요. 영웅 씨하고 같이. 음. 근데 그 영탁 씨를 눌렀대요. 아이고.
아니죠. 이거 무시 못하는 거예요. 영탁 씨도 뭐 인정할 수밖에 없지 않습니까? 그만큼 명기 씨가 야. 실력이 있다는 얘기겠죠. 제가 그 5승하는 와중에 딱 중간이었어요. 어떻게 네. 보면. 네. 어떻게 보면 좀 큰 고비가 아니었나라는 생각이 들기도 한데요. 제가 3승 도전을 했었던 회차에 어. 우리 영탁 씨가 도전자로 나와서 네. 그때 제가 굉장히 좀 떨었었던 기억이 납니다. 네. 영탁 씨 너무 잘했는데요. 제가 아주 요만큼 더 운이 좋았다라고 생각을 해요. 그때 불렀던 곡이 뭡니까? 그때 당시에 제가 애모를 불렀습니다. 조금만 이렇게 하면 안 될까요? 그대 가슴에 얼굴을 묻고 오늘은 울고 싶어라 이런 식으로 불렀었어요. 네. 김수희 씨의 애모였군요. 이 방송을 보신 많은 우리 팬 여러분들께서도 인정해 주시리라 믿고 앞으로 크게 발전하시리라 믿습니다. 네, 더 열심히 하도록 하겠습니다. 그래 이제 왕호 전축국전하고 이게 인연이 있으니까 우리 가족이라고 볼 수 있는데. 그럼요. 네, 우리 네네네. 원래 이 가수 활동을 시작하신지는 처음에 그 그룹에서 활동을 하신 걸로 제가 네, 알고 맞습니다. 있는데. 제가 혼성 그룹으로 데뷔를 했었어요. 네. 허니비라는 그룹명으로 데뷔를 했었고요. 네. 2008년도였습니다. 2008년에 데뷔를 했고요. 그때 당시에는 좀 약간 멀티플레이어 같은 그룹을 꿈꿨었어요. 네. 마치 쿨 네. 같은 그런 밝고 신나는 노래 그리고 또 약간 처절한 발라드 같은 것도 부르고요. 네. 여러 가지를 했었는데 생각처럼 참 쉬운 일이 없다고 네. 잘 되지 않았어요. 네. 그러다가 이제 2012년부터 솔로로 열심히 좀 하고 있는데 이마저도 좀 쉽지 않아서 많이 좀 방황도 했었고 네. 제 선생님 언더그라운드 라이브 카페에서 노래를 또 굉장히 오래 예. 했거든요. 네. 그러다가 이제 조금씩 좀 팬분들도 네. 생기고 열심히 좀 으쌰으쌰 하고 있습니다. 그 보이스를 극찬하는 분들이 아이고. 그러니까 특히 그 K본부가 거기 전국 여기도 많은 분들이 경쟁하는 데 네. 아닙니까? 거기서 2연, 3년도 아니고 4년도 아니고 5연승을 했다는 것은 특히 거기서 영탁 씨 이 방송을 보시면은 아마 이제 영탁 씨를 눌렀다는 것은 아이고. 그건 실력이 있는 겁니다. 앞으로 네. 더욱 노력하셔가지고 그럼요. 좋은 가수가 되시길 바라겠고 네. 부산에는 오실 기회가 있나요? 불러주시면 언제든지 와야겠죠. 네. 네. 오늘 너무 기분 좋은 시간인 것 같아서 조만간 또 오고 싶은 마음도 네. 듭니다. 자주 오셔야 됩니다. 네, 부산 MBC에 자주 오셔서 이제 왕호 전축국전도 좀 찾아주시고 그렇게 분위기가 해주시기 너무너무 바라겠고요. 좋아요. 네, 앞으로 특별한 계획이 있으면 이 기회에 좀 밝혀주실까요? 제가 얼마 전에 새로운 소속사와 또 계약을 했어요. 그래서 리메이크 곡으로 제가 인사를 드릴 것 같아요. 새로운 저만의 느낌으로 두 곡을 이제 리메이크해서 여러분들께 짠하고 인사를 드릴 네. 예정인데요. 한 곡은 조금 유명한 곡이에요. 저희 소속사 대표님께서 또 작곡가십니다. 네. 그 곤드레 만드레라는 곡을 작곡하신 분인데요. 제가 네. 그 노래를 또 여자 가수 최초로 리메이크를 했습니다. 약간 예, 좀 예. 다른 느낌으로 네. 마치 좀 약간 여성인데 네. 남자 아이돌처럼 그렇게 춤도 춥니다. 어. 그런 식으로 리메이크를 한 곡을 했고요. 그리고 또 약간 좀 그러니까 얼핏 보면 말씀이죠. 명기 씨는 미안한 얘기입니다만은 이 모습이 보면 또 남성 보이시죠? 아이돌 같고 하고 네. 그래서인지는 몰라도요. 제가 원래 여성 가수면은 남성 팬분들이 굉장히 좀 많아야 되는 게 맞는 얘기잖아요. 네. 저는 여성 팬분들이 99.9%예요. 여성 팬분들이 거의 다 이렇게 좀 이뻐해 주시고 네. 사랑해 주셔서 오히려 여성 가수가 여성 팬분들이 이렇게 모이는 게 쉬운 일이 아니라고 하시더라고요. 네. 자부심을 조금 느끼고 네. 있습니다. 오늘 명기 씨 보니까 네. 정말로 앞으로 진정성이 있는 실력 있는 큰 가수가 될 것 같습니다. 아무쪼록 더욱 건강하시고 네네. 네. 국민 행복을 위해서 아이고. 또 여러분의 발전을 위해서 많이 노력해 주시길 바라겠습니다. 다시 한번 오늘 대단히 불러주셔서 고맙습니다. 감사드려요. 네, 감사합니다. 네, 감사합니다. 안녕히 계세요. 혹시 끊지 말고 노래 조금만 해주실 수 있어요? 신곡. 더 하실 신곡, 말씀. 그러면은 제가 그 곤드레 만드레 말고 다시 한 번이라는 노래를 또 그럼 노력했는데 나중에 그거 얘기 그- 조금 더 하면서 예, 노래 한번 네, 잠깐 하도록 정해주시면 하겠습니다. 그거 한번 잠깐 들려주시면 돼요. 자, 켜주세요. 이어서 하시면 그래요? 네. 그러면은 그 곡 잠깐 좀 들려주실 수 있겠어요? 네, 제가 장윤정 선배님의 다시 한 번이라는 곡을 또 네. 리메이크를 또 하게 됐어요. 잠깐 불러드리자면
다시 한번 내게로 다시 한번 당신의 사랑을 보여주세요. 네, 이런 네. 노래입니다. 네. 많이 사랑해 주시길 바랄게요. 잘 불러주셔서 감사합니다. 아유, 네. 감사합니다. 건강하시기 바라겠습니다. 네. 감사합니다. 네. 아, 수고하셨습니다. 고생하셨습니다. 네, 수고했어요. 선생님 수고 네. 많으셨습니다. 네, 수고했어요. 감사합니다. 네.